자, 포기하셨습니까? 자, 우리가 잔인한 뭐였죠? 크루얼이죠. 그다음에 경제학자는 뭐던가요? 이코노미스트죠. 그러면 경제학이라는 학문 이름은 뭐였더라? 이코노믹스였죠. 단수 취급하게 해야 되겠죠? 오케이. 그 다음에 경제적인도 했죠. 경제적인. 이코노미컬 하면 되겠죠. 오케이. 그 다음에 피조물 생명체는 뭐죠? creature. creature. create라는 동사 형태. 그 다음에 자극하다가 뭐였더라? stimulate였죠. stimulate였죠. stimulate. stimulate A to 동사 원형의 형태였죠. A가 뭐뭐하도록 자극하다. stimulate A to do. 뭐 중등 수준이었으면 cause A to do 하고 갔겠죠. 그 다음에 이득을 보다 benefit였죠. benefit. 명사도 되고 동사도 된다는 점. 그 다음에 소중한 precious. precious라는 단어는 좀잘 알죠. 영화에 등장했기 때문에. 골룸이 My precious. 네, 그 다음에 얘는 어떻게 읽고 뭔 뜻입니까? noticeable, 명확한, 눈치챌 수 있는, notice라는 동사로부터 왔죠. 명확한, 눈에 띄는, 인지할 수 있는, notice 할수 있는, noticeable. able 붙으면 뭐뭐 할수 있는 이라는 형용사가 되겠죠. noticeable. 그 다음에 얘는 어떻게 읽고 뭔 뜻이에요? economic indicator가 뭐였죠? 그렇죠, 경제 지표죠. 근데 경제 지표가 뭔데? 경제가 어느 정도 economic 저 indicator. 그렇죠, 경제가 활발한지 아니면 침체되었는지 그런 것들을 알수 있는 것들. 예를 들어서 뭐 어떤 게 있나요? economic indicator에는. 물가? 그렇죠, 물가. 그렇죠, 또. 주가. 맞습니까? 그 다음에 책에 우리가 공부했던 건 뭐가 economic indicator였더라? 사람들의 넥타이 색깔 같은 것들이라든지 이런 것들이 economic indicator였죠. 그 다음에 뭐 고급 음식점 뒤에 쌓이는 쓰레기의 양 이런 것들이 economic indicator라고 나왔었죠. 예, 그 다음 9번 element 뭐죠? 요소죠. 맞습니까? 뭔가를 구성하기 위한 부분을 보고 element라고 하고요. 그 다음에는 nutritious죠. nutritious. nutritious가 뭐죠? 형용사죠. 이렇게 생겼으면 딱 형용사다라는 건 눈치채야 되겠죠. nutritious. 영양분이 풍부한. 명사형은 뭐죠? nutrition이죠. nutrition. 영양분, nutrition. 영양분이 풍부한, nutritious. 그렇죠? 다음 12번은 exploit. 뭐 하다? 이용하다. 근데 이용하다라는 뜻인데 좀 뉘앙스가 어때요? exploit를 쓰면 use하고 뭐가 좀 다른가요? 뭔가를 자신의 이득만을 취하고 남에게 피해를 끼치면서 이용해 먹는 게 exploit죠. 이제 뉘앙스도 여러분들이 단어가 풍기는 냄새. exploit를 쓰면 이용해 먹다, 등쳐 먹다라는 그런 의미다. exploit, 착취하다, 그렇죠? exploit, 착취하다라는 그런 뉘앙스를 갖고 있다. 좋은 뜻으로 이용하는 게 아니란 말이죠. 그다음에 12번은 acquisition. acquisition이 뭐였죠? 오케이, 습득이죠, 습득. 익힘이죠, 익힘. 동사 형태, 수업 시간에 얘기했습니다. 동사 형태 뭐였더라? acquire죠, acquire. 습득하다, 가지다. 오케이, 뉘앙스는 그냥 가지는 게 아니고, 뭐에 의해서, effort에 의해서 뭔가를 알게 되는 걸 보고, acquisition, acquire라고 얘기하죠. 노력에 의해서 익힌 걸 보고 acquisition이라고 얘기하죠.
피해 그다음 B로 넘어가겠습니다. 짭짤한 액체에 의존하다가 뭐죠? 그렇죠. Depend on the salty liquid 하면 되겠죠. Depend on 같은 말 이제 알아둬야 되겠죠. 뭐가 있습니까? Rely on, depend on 전치사 on과 함께 같이 익히시도록 하고 자동사기 때문에 목적어를 가지고 싶을 땐 전치사가 필요합니다. Depend on 어떤 것? 뭐 depend on me, rely on me 나에게 의존해, 나에게 기대라 이런 말이죠. 큰 소리로 내지르다는 뭐였죠? 그렇죠. Let out은 내놓는 걸 let out이요. Let out a loud yell. Let out이 이어 동사니까 let a loud yell out. Let it out. 이런 식으로 쓰겠죠. Let it out. 오케이. 그 다음에 관행을 전해준다. 그렇죠. Pass on the practice죠. 이번에 한 명밖에 없나 봐요. Pass on the practice. Practice의 의미가 중요하다 했습니다. Practice. 연습 말고 늘 하던 대로의 어떤 행동을 보고도 practice라고 한다 했죠. Pass on the practice. 그녀를 기분 좋게 해주다. 그렇죠. Put her in a good mood. 안 되겠죠. Put her in a good mood. 네, 그래서 put in a 어떤 mood, put A in a 어떤 mood에서 A를 어떤 상태로 만들다 라는 뜻이겠죠. 뭐 make her happy 이런 뜻이죠. 그 다음에 상황이 어떤 방향으로 가고 있는지, so which way things are going, which way things are going. 오케이. 그래서 뭐 간접 의문문이죠. 맞습니까? 오케이. 일이 어떻게 되어가고 있니 라고 직접 묻고 싶으면 which way, 그렇죠. Are things going? 이라고 묻겠죠. Which way are things going? 이게 어떻게 되어가고 있니? 라고 직접 물으면 그렇게 되겠지만, 간접 의문문의 형태로는 which way things are going? 이렇게 해야 되겠죠. 네, 그다음 계속해서 C. 빈칸에 들어갈 표현. 네, 그러면 놓고 읽어볼까요, 더? 그렇죠. For generations. 넣으면 딱 맞겠죠. 미술은 안 했나 봐요? 네. The house has been handed down in the family for generation 이고요. 그래서 이 삽식구 좀 이따 의미 알아보도록 하겠고요. 그 다음에 has been handed down에 대해서 여러분들 할 말이 있겠죠. 오케이. 그럼 19번입니다. Okay. On the road to, I think the economy is on the road to recovery from the Great Depression. Okay. 그래서 recovery에 대해서 여러분들 할 말이 있을 거고요. 그다음에 Great Depression에 대해서 이거 이렇게 써 있는 거 보니까 무슨 고유명사 같네요. 고유명 더가 붙었기 때문에 고유명사는 아니지만 고유명사처럼 쓰이죠. I think the economy is on the way to recovery from the Great Depression. 그래서 20번 Julian. Julian came across a global Yeah, Julian came across a group of street performers as he was walking through the town. As에 대해서 할 말이 있겠죠. 뭐, 여기에 대해서는 당연히 좀 얘기해 주시고요. Okay, Julian came across a group of street performers as he was walking through the town. 21번, 가볼까요? Make sure. Make sure that your fruits are in perfect order so that you can use them to. Make sure that your tools are in perfect order so that you can use them easily. Okay. 그래서 뭐 여기선 so that you can use them easily에 대해서도 할 말이 있겠네요. 그럼 보겠습니다. Has been handed down이 뭔 뜻이죠? Has been handed down. 그렇죠. 계속 전달되어져 왔다. 여기에 우리가 주목하는 이유는 두 가지 이유가 있죠. 그렇죠. 현재 완료 시제인데 수동태란 말이죠. 그렇습니까? 현재 완료 수동태는 have been PP, has been PP의 형태를 쓴단 말이죠. hand down 하면 저 아래로 전달해 주다라는 뜻인데 여기는 집이 전달해 줄 수는 없겠고 전달 당했는데 과거부터 지금까지 쭉 전달됐으니까 has been handed down 이라는 has been PP. 그래서 뭐 전체적인 의미는 the house has been handed down in the family. 그 집은 어떤 집안 내에서 쭉 전해져 내려왔다. for generations의 뜻은 그렇죠. 세대에 걸쳐서 몇 세대 동안이라는 뜻이죠. 그 다음에 recovery가 뭐예요? recovery.
리커버는 그럼 뭐 할래? 회복이죠, 회복. 맞습니까? 명사죠, 명사, 회복. recover가 회복하다라는 동사죠. recovery. 그 다음에 the great depression이 뭔가요? the great depression. 대공황이죠, 대공황. 대공황이 뭔가요? 그렇죠. 물가가 끊임없이 오르고, 옛날에 만 원으로 여러 가지 물건을 살 수 있었는데, 갑자기 만 원으로 아무것도 못 사게 되는 그런 상황. 그럼 depress가 뭐예요? depress. 디프레시, 디프레스가 뭐예요? 디프레스. 우울하게 하다라는 동사가 있죠. 우울하게 하다. 디프레스. 우울하게 만들다. 침체시키다. 그래서 디프레스 동사의 명사형이 디프레션이고요. The Great Depression 하면 대공황이죠. 그래서 전체적인 의미는 I think. 자기가 생각한단 말이에요. 자기 의견 얘기하고 있죠. The economy is on the way to. 이 to는 전치사의 to니까 뒤에 명사가 오겠죠. 어디로 가는 도중에 있다라는 얘기죠. 경제가 회복으로 가는 도중에 있다. From the Great Depression. 뭐로부터? 대공황 상태로부터 회복하게 가고 있는 것 같아. 뭘 봤더니? 여러 가지 economic indicator를 살펴봤더니 이 말을 하는 사람은 누구겠다? 그렇죠, economist겠죠. 됐습니까? 오케이. 자, 그럼 came across, come across가 뭔지 come across. 그렇죠. 이거 같은 말 가르쳐줬죠. hit upon to, hit by chance. 그렇죠? meet by chance. 이런 거라 했죠. 우연히 만나다라는 뜻이었죠. meet by chance. 줄리아라는 사람이 우연히 마주쳤네요. a group of street performers. 누구를? 한 무리의 길거리 공연자들이죠. performer, 공연자들을 만났습니다. as의 의미가 뭡니까? 그렇죠. 그럼 뭐로 바꿨을 수 있죠? since겠어요? while he was walking through the town. 마을을 통과해서 걸어가는 동안 한 그룹의 street performers들을 came across 했다. 우연히 만났다. 그 다음에 so that you can use them easily가 뭐죠? so that you can use them easily. 그렇죠. 그렇죠. 어떤 질문에 대한 대답? why? 됐습니까? 뭐를 나타내는 절? 의도를 나타내는 구가 아니고 의도를 나타내는 그렇죠. 부사절이죠. 이거 간단하게 바꿀 수 있죠? 그렇죠. 이거 좀 더 간단하게 바꾸면 뭐예요? In order to use them easily. To use them easily. 이런 걸로 바꿨을 수 있다고 선생님이 안 가르쳐줬죠, 그쵸? 그쵸? 안 가르쳐주고 물어보는 거죠, 그쵸? 나쁜 놈. To use them easily 하기 위하여. 투부정사의 부사적 용법. 의도를 나타낸 부사적 구로 바꿨을 수 있겠죠? 오케이. 그러면 perfect order가 뭐예요? perfect order. 완벽한 순서, 완벽한 정리 상태를 얘기하죠. perfect order. 그래서 make sure 당부하고 있죠. make sure that your tools are in perfect order. 너의 도구들이 완벽한 정리된 상태로 있도록 하렴. 왜요? to use them easily. 그 도구들을 쉽게 사용하기 위하여. 여기에 도구가 뭐를 의미했더라? 그렇죠. knowledge를 의미했었죠. 지식이죠. 이 글은 비유라는 방법을 우리의 브레인을 어디에다가 했더라? 어디에 비유했던가요? 브레인을. 그렇죠. 룸에다가. 그렇죠. 엠티 룸에다가 비유했고 그 다음에 뭐 여기에 들어갈 지식들을 툴이나 또는 그렇죠. 퍼니처에 비유했었죠. 가구에 비유했었죠. 됐습니까? 오케이. 다음 계속했어. 오케이. 미수야. 고등학생이다. 됐습니까? 오케이. 그럼 같은 말 만들래요? 가볼까요? James passed the exam and he surprised everyone. 같은 말은 뭐죠? James passed the exam. 위치. 그렇죠. Which surprised everyone. 그래서 이 문법의 제목을 좀 이따 얘기해 주세요. 맞습니까? James passed the exam and it surprised everyone. James passed the exam, which surprised everyone. 무슨 문법이라고 하면서 얘기했었고요.
다음 계속해서 2번입니다. The government has protected many endangered animals를 뭐 어떻게 바꿀 수 있을까? Many endangered has been protected by the government. Okay, many endangered animals. 한번 길어봤자, 한번 길어봤자, they. 그걸 또 has라고 쓰고 있는 사람 또 뭡니까? 그렇죠? Many endangered에 대해서 좀 이따 얘기해주시고, 됐습니까? 이 문법이 뭔지 좀 이따 얘기해주시고요. People believe that eating broccoli prevents cancer. 눈? 같은 표현? 잘 모르겠네요. It is believed that eating broccoli prevents cancer. 됐습니까? 오케이. 그래서 여기서는 뭐 캔서가 뭔지 얘기해 주세요. 그러니까 자 그럼 가겠습니다. 자, 이 문법 제목이 뭐죠? 그렇죠. 계속적 용법에 관계 대명사죠. 그렇죠. 여기에 대해서 알고 있는 것들 한번 보따리 풀어 주세요. 계속적 용법에 관계 대명사. 계속 못 쓴다 또. 얘를 어떻게 바꿔 쓸수 있다? 접속사 플러스 명사로 바꿔 쓸수 있다. 거꾸로도 할줄 알아야 되겠죠. and만 꼭 쓰이는 건 아니죠. 내용에 따라서 and 대신 쓸수 있는 게 뭐였더라? 그렇죠. for도 있고 또 but도 있고 그렇죠. 맞습니까? 앞에 것이 원인이라면 뒤에 것은 for를 써야 되겠고 결과일 테니까. 그러니까 앞에 것과 뒤에 것이 서로 맞지 않으면 but을 써야 되겠고요. 그 다음에 뭐 그대로 쭉 이어질 만한 내용이면 and를 쓴다라고 얘기했죠. 계속적으로 가면 됩니다. 오케이. 그 다음에 2번 문법의 제목은 뭔가요? 그렇죠. 현재 완료 시제, 현재 완료 시제의 수동태에 대한 얘기죠. 아까 슬쩍 나왔었죠. 그렇죠? have plus pp가 have been pp로 바뀌어야 되겠죠. They have been protected by the government. government가 뭐예요? government. 정부죠. 그러니까 endangered가 뭐예요? endangered. 위험에 처한이죠. 그렇습니까? animals in danger 하고 같은 말이죠. many animals in danger have been protected by the government. 그 다음에 이거는 뭐 수동태 만드는 거죠. 사람들이 믿는다. 브로콜리 먹는 것이 무엇을 뭐 해준대요? 암이죠, 암. 암을 예방해준다라는 것을 믿는다라는 건데 It is believed that로 해서 라고 여겨진다라고 수동태 만든 거죠. 그렇습니까? By people 이 생각했죠. 라고 여겨진다. 이거 뭐 이제 고등학교 가서 이게 되게 많이 나옵니다. It is said that이라든지 It is believed that 이런 식으로 무지하게 나올 거예요. 그런 말을 할 일이 많기 때문에. 그다음에 이제 뭐 칼질하고 나서 좀 늘어놓기네요. 그렇죠. 사람 다시 회색하고 있으며 그것은 그들이 돈을 저축해서 쓴다는 것을 의미한다. 오케이. 문장이 두 개죠. 일단 따로 누가 어떻게 뭐 다시 외식하는 것을 한다, 뭐 이런 얘기죠. 하고 있는 중이며, 그리고 그것은 그들이 돈을 저축하기보다는 쓴다라는 거. A보다 차라리 B, 이런 거 얼마 전에 배웠죠. A보다 차라리 B, 이거보다는 이거를 뭐 한다, 의미한다. 이런 문장이네요. 오케이, 그럼 가볼까요, 피플? People are eating out. Again, which means they are spending some more rather than saving.
their money. People are eating out again, which means they are spending rather than saving their money. 그렇죠? A라기보다 차라리 B가 뭐였더라? A rather than B였죠. A가 명사면 B도 명사. A가 to do면 B도 to 또는 do. A가 doing이면 B도 doing. A가 형용사면 B도 형용사. A가 부사면 B도 부사. 무슨 구조? 병렬 구조라고 얘기했죠. 여기에서는 rather than 앞 뒤에 doing doing 형태가 있죠. They are spending 뒤에 또 spending 뒤에 생겼지만 they are spending their money가 생겼겠죠. Which means they are spending their money rather than saving their money. 그렇습니까? 여러 가지 것들이 들어있죠. 관계되면서. 네, 아니, 시원. 그다음에 여기. 이것은 숙제 말고 수업할 때 쓸 건데 미리 말해 주겠어. 됐습니까? 오케이. 그 다음 거 편지를 하면 되겠네. 소리 지르는 것은 폐에 좋은 운동이 된다고 여겨진대요. 그래서 무엇은 누구에게 폐에게 어떤 이라고 하면 되겠죠. 폐에게 좋은 운동이 된다라는 것이 여겨진다. 그럼 가볼까요? It is believed that yelling is a good exercise for the lungs. Okay, 그래서 it is believed that 그거 쓰란 말이죠. It is believed that 라고 여겨집니다. It is believed that. 그럼 이거 다 같은 표현 뭐였더라? 위에서 아까 살짝 봤는데. People believe that. Which so people believe that yelling is a good exercise for the lungs. 자, 이거는 이제 다음 수업할 때 쓸 건데 미리 가지고 계세요. 이제 수업 수업 왔어? 대화랑 뭐야 문법. 그다음 계속해서 칼지 아기들은 자궁 안에 있는 동안 엄마의 언어 패턴을 외운대요. 누가 언제 무엇을 뭐한다. 그럼 아기들은 외운다 이렇게 시험하면 되겠죠. 아기들은 외운대요. 그렇죠. Babies memorize. 그 다음에 what에 대한 대답이 울차례죠. Memorize what? Their mother's speech patterns. Mother's speech patterns. When? While? They. 너 네가 가져갔어. They are in. 그렇습니까? Babies memorize their mother's speech patterns while they are in the womb. 그렇습니까? 예. 살짝 쓰였어요. 그건 상관없어요. 그렇습니까? 오케이. 그렇습니까? 그 다음 4, 5, 6은 다 본문에 있던 겁니다. 그렇죠? 약간 성의만 있으면 다 해올 수 있는 숙제인 것 같고요. 7번은, 아, 10번은 조금 이제 배웠던 걸 응용하는 거죠? 그쵸? 그렇습니까? 7번에 뭘 응용하라는지 뻔하게 보이죠? 그쵸? 오케이. 그 다음에, 이거 시제가 뭔지 딱 보이죠, 이거. 그쵸? 이 노래는 많은 가수들에 의해서 언제부터 언제까지, 과거부터 지금까지 리메이크 했어요? 당했어요? 뻔하죠? 그쵸? 무슨 시제고 뭔지. 그 다음에 이 책이 조만간 출판될 것이라고 기대를 합니까? 기대를 당합니까? 그렇죠. 순서대로 딱딱딱딱 나와있죠. 아까 했던, 연습했던 거. 그러니까 그럼 가볼까요? 크리스 has a son. Chris has a son who is
뮤지컬 액터 이거 만들라는 얘기죠. 의도가 딱 보입니까? 그러니까 이름을 눈치채야 돼. 내가 뭘 배웠으니까 아 관계대명사 계속적용법도 배웠고 그 다음에 저 현재 완료 시제의 수동태도 배웠고 그 다음에 뭐뭐라고 믿어진다 뭐뭐라고 말해 말되어진다 뭐뭐라고 기대된다 이런 거 배웠으니까 그런 것도 순서대로 나오고 있죠. 오케이. 그렇다면 얘는 뭐로 바꿔 쓸수 있는지 좀 이따 얘기해 주시고요. 그 다음 계속해서 가볼까요? This song has been remixed by many singers. Okay. 자, make의 3단 변신. remake의 3단 변신. 리메이드주 당했어. come의 3단 변신 come came come, become의 3단 변신 become became become. 그러니까 the song has been remade by many singers. 다음 publish가 뭐야? publish. publish. 출판하다야, 출판되다야, 출판하다겠죠. 그러니까 이 책이 조만간 출간될 거래요. 그럼 이 책이 출간되는 거 언제 얘기야? 미래 얘기죠. 그럼 준비됐죠. 가볼까요? 기대되는 건 언제야? 기대되는 건 지금 아닌가요? 그렇습니까? 그 책이 미래에 출판될 거라고 지금 기대된다. 그럼 준비 다 됐네요. 가볼까요? It is expected that. 더북 will be published when soon. It is expected that the book will be published soon. 그럼 되겠죠. 됐습니까? 그러니까 여겨진다 했고요. 그 다음에 그 책이 미래에 출판될 거니까 여기에는 조동사 있는 수동태가 이번엔 보이고 있죠. will be published 언제 soon. 됐습니까? 오케이. 이렇게 해서 여기에 이렇게 한 다음에 이렇게 해서 이렇게 하고 12월 수요일 날이죠. 6일. 됐습니까? 오케이. 자, 그리고 제가 방금 뭘 드렸죠? 예. 자, 고등부 문법입니다. 고등부라고 뭐 별거 없습니다. 듣다 보면 여러분 다 들어봤던 얘기 또할 거예요. 민수가 다시 반대 치킨 포스트에 물어볼까? 별거 없어요. 오늘 말만. 여러분들은 문법을 몇 바퀴 돌았냐 하면은 지금까지 세 바퀴 돌았죠. 그렇죠. 내가 요새 입시왕이라는 그 팟캐스트를 듣고 있는데 어떤 그 뭐야 강남구 대치동에 강남콩 대치동에 영어 선생하는 사람이 나와가지고 그놈의 대치동 들어가죠. 그 수능 이제 결과가 나왔잖아요. 통계가 나왔어요. 수능 통계 결과 뭐 어떤 지역에 어떤 뭐 학교가 뭐 1등급, 2등급이 어떻고, 뭐, 수능 성적이 어떻고, 뭐, 이런 게쭉 나왔어. 뭐, 그거에 대한 얘기도 하는데 재밌더라고. 안 들어봤죠? 나중에 시간 있으면 한번 들어보시고요. 거기에서 일단 내가 기억에 남는 거몇 가지 얘기하면, 일단, 그, 수능 1, 2등급 비율은, 뭐, 대도시, 중소도시, 그 다음에 읍면동단위 중에 어느 쪽에 1, 2등급이 많겠어? 대도시에 많겠죠. 그렇죠. 근데 대도시에 많은 이유가 뭘까? 대학생들? 뭐 그런 이유도 있고.
뭐, 그래서 그러니까 뭐 원래 대도시에 살던 애들 공부 잘하는 걸까? 그럼 학원을 빡세게 다녔어. 뭐 그거 똑같은 얘기잖아. 대도시 살 그것보다는 뭐 여러 가지 이유가 있겠지만 공부 잘하는 애들이 대도시로 가서 그렇겠죠. 그렇죠? 근본적인 이유가. 예, 공부 잘하는 애들이 자꾸 대도시로 가니까 그렇겠죠. 뭐 그런 이유도 있을 거고, 그다음에 거기에 있는 뭐 사교육 시스템들, 뭐 거기서 그 진행자가 그런 얘기 하더라고. 1, 2등급 받고 싶으면 시스템을 강남구 대치동 스타일로 다 해야 된다고. 1, 2등급 받고 싶다고. 거기서 이거 어떻게 하는지 내가 계속 들어. 내가 그런 거 듣는 이유가 그거죠. 그런 거 들으면서 최신 교육 트렌드를 알고 여러분들한테 어떻게. 나는 교육적으로 불평등이 있는 게 대해서 되게 화가 나는데 여러분들 화가 안 나나요? 어? 내가 괜찮아요? 제대로 겪어보지 못했잖아. 제대로 겪어보지 못했습니까? 정확히는 간접적으로 선별적으로 겪고 있다. 수능 끝나고 나서 이제 마치 저는 그게 되게 화가 나가지고 제가 수업하는 스타일도 그런 식으로 하려고 그러는데 여러분들은 그렇게 하면 다 죽을라 그래요. 아, 선생님 뭐 이렇게 하려고 막 너무 빡세요 막 이러면서. 뭐 모르겠습니다. 뭐가 좋은지. 나도 그런 시스템이 좋다고는 생각 안 해. 좋다고는 생각 안 하는데 근데 그래도 주어진 환경 안에서 최대한 불평등을 해소하기 위해서 노력해야 될거 아니에요. 그래서 뭐 어떻게 수업하는지 들어봤더니 두달 동안 문법을 다섯 바퀴 돌린대. 두달 동안 문법을 다섯 바퀴 돌린대. 그래서 나도 가능할까 아니, 생각해봤어. 대충대충 돌리면 다른 걸로 안할것 같은데. 핵심만. 내가 하는 스타일대로 빡세게 여러분이 따라오면 한세번 돌릴 수 있을 것 같아. 핵심만 얘기하긴 하는 거겠죠. 뭐 방법은 여러 가지가 있습니다. 제가 생각하는 방법은 저도 사실은 여러분들한테 뭐 여러분 눈치를 챘는지 못 챘는지 몰라도 읽기 수업하는 방법을 살짝 바꿨죠. 말티납니까? 그렇게 하니까 옛날에는 한 8번 얘기해야 되는 게한 6번 정도 얘기하면 되더라고. 자, 수업하겠습니다. 그래서 여러분들의 스터디 맵을 짜라 그랬습니다. 지금부터 고3 때까지 내가 어떻게 할 것인가에 대해서. 그리고 저는 이제 영어를 맡고 있으니까 영어에 대해서 여러분들의 일반적인 스터디 맵을 알려주면 지금 이 시기가 여러분들의 중3 겨울방학 이 시기가 엄청 중요하다고 하는 첫 번째 이유, 반드시 뭐 해야 된다? 문법을 끝장내야 된다. 됐습니까? 왜냐? 고등학교 가서 문법을 다시 배우는 일은 절대 없습니다. 여러분들이 다 중학교 때 배워서 관계대명사라든지 관계부사 같은 것들의 개념은 다 알고 있다라는 가정하에서 수업을 하기 때문에 선생님들이 수업할 때, 자, 이거 관계대명사지? 목적격이지? 이러지. 왜 목적격인지, 왜 관계대명사인지 이런 얘기 절대 안 해요. 됐습니까? 거기에다가 이제 조금씩 조금씩 중학교 때좀 디테일하게 못 들어왔던 살만 붙이는 거지. 기본적인 개념은 다 알고 있어야 되기 때문에. 그래서 지금 이 시기 때 반드시 문법을 끝장을 내야 되고요. 그 다음에 여러분들이 뭐 이런 거 있잖아. 뭐 여기 내가 막 오늘 밤딱 잠들었어. 잠에서 깨어나서 일어나 봤더니 갑자기 스웨덴에 와 있어. 예를 들어서 누가 잠자는 동안에 몰래 딱 옮겨놨다 치자. 그러면 뭐를 느껴져요? 뭐를 느낍니까? 문화적, 추위를 느껴요. 그래서 추위를 느끼고, 그렇죠. 그래서 기후적 충격과 문화적 충격을 느끼겠죠. 네. 그렇죠. 스웨덴이 영어 안 되겠네. 그렇죠. 영어도 안 통하고, 그렇죠. 여러 가지 충격이겠죠. 그런 충격을 이제 곧 겪게 된단 말이죠. 중학교에서 고등학교에 올라간다는 거죠. 그렇죠. 그리고 내가 늘 얘기하는 그 충격은 어디서 온다 그랬어요? 영어를 예를 든다면. 어휘의 차이에서 온다 그랬죠. 어휘의 차이. 그냥 맨날 use 뭐 이런 단어 쓰다가 갑자기 exploit 이런 단어 써야 돼요. 영단어 사전을 배우면 되는 거예요. 뭐, 그 쓸데없는 짓 하지 마시고요. 옛날 스타일은 그렇죠. 뭐 옛날 뭐 고리 쪽에 뭐 성문종합 영어 막 공부하면서 뭐 사전 뜯어먹으면서 뭐 공부했대요. 나이 페이지 다 배웠어요. 뜯어먹고. 무식한 짓이고요. 단어는 여러분들이 문법 수업하든 읽기 수업을 하든 그때그때 그때 만나는 단어들을 제발 좀 익히세요. 그것만 익혀도. 엄청난 재산이 될 거고요. 그 다음에 제가 퀴즐렛에, 아니 퀴즐렛이 아니고 클래스 카드에 뭐 올려놓죠. 그렇죠?
어? 퀴즐렛보다 클래스 카드가 나은 것 같아서. 퀴즐렛은 내가 영어로 막 이렇게 뭐 좀 바꿔주세요. 뭐 예를 들어서 뭐 Can you make it? 뭐 Can you lend me print multi-column? 뭐 이런 식으로 부탁했어. 멀티컬럼 좀 되게 멀티컬럼 이제 한 페이지에 여러 줄로 나오게 프린트 될 수 있게 좀 해줄 수 없겠냐. 종이가 웨이스트 된다고 컴플레인을 했거든. 한번 생각해 볼게. 근데 뭐 높은 프라이어리티는 아니야. 뭐 이런 식으로 답장이 오더라고. 클래스 카드 내가 뭐 좀 해주세요. 그러고 예 알겠습니다. 알겠습니까? 자 시제 파트에 대해서 그래서 어휘를 제발 공부하세요. 자, 시제 파트에 대한 문법 시작하겠습니다. 시제란 뭐 일단 종이 문법의 동사의 형태 변화를 통해 시간 관계를 표현하는 것을 말하는데, 즉 동작이나 상태가 어느 시점에 어떠한 양상으로 일어나는지를 보여주는 동사 부분의 형태이다. 여기까지 읽고 뭐 느낀 점 번역 좀 해봐. 이거 너무 어렵게 써 있는데 좀 번역 좀 해봐. 니들 눈높이로. 네, 동사의 형태를 통. 제가 뭐 읽기 하다가 이 문장의 시제가 뭐예요? 하면 당연히 여러분들 어디 쳐다봅니까? 동사. 동사 쳐다보죠, 그렇죠. 동사가 어떻게 생겼냐에 따라서. 그렇죠. 현재 시제라 그러면 뭐 현재 시제란 꼭 현재에 대한 얘기가 아니고 어떤 팩트에 대해서 얘기한다, 그렇죠? 또는 어떤 사람의 출신, origin을 표현할 수도 있고, 맞습니까? 어떤 사람이 가지고 있는 habit이나 어떤 지역의 practice 같은 것들을 표현할 수 있다. 뭐 진행형은 뭐다 좀 얘기했죠. 그 다음 부분, 영어는 크게 현재, 과거, 미래의 세 가지 기본 시제가 있는데 여기에 이제 살이 붙기 시작하죠. 뭐 하는 중이다도 있고, 그 다음에 우리말에 없는 완료형도 있고, 그 다음에 완료 진행형도 있고, 총 12가지가 있다. 우리말보다 그러니까 시제와 명사의 수에 대해서 가장 큰 차이, 언어적인 언어학적으로 비교해 봤을 때 우리는 우랄 알타이 어족이고 얘들은 라틴 어족이죠. 우랄 알타이 어족은 뭐 어떤 시제에 대해서 그렇게 발달시키지 않은 언어고, 그 다음에 명사의 수에 대해서도 센시티브 하지 않습니다. 몇 개인지에 대해서 문장 속에서 뭐, 그 다음에 우랄 알타이 어족인 우리 어족은 문장의 내용을 중시하지 문법적인 어떤 시스템이라든지 문법적인 어떤 기능 같은 것들이 덜 중요하죠. 뭐 완전히 중요하지 않은 건 아니지만, 그러면 얘들은 좀 문법적인 어떤 것 기능이라든지 단어의 위치라, 그 다음에 우리는 굴절어죠. 굴절어 달리기라는 말을 뒷부분을 바꿔서 다양하게 바꿀 수 있죠. 그렇죠? 달리고 있는 하면 무슨 시대고 어떤 시대고, 달리다 하면 동사되고, 그렇죠? 달리면서 하면 부사되고. 아, 그런 언어를 보고 굴절어라고. 굴절어. 근데 영어는 굴절어가 아니죠. 그렇죠? 우리가 굴절어에서 하는 역할을 영어에서는 위치, 단어의 포지션이 하는 거죠. 그 단어가 주어와의 위치가 어떻게 되느냐. 주어 뒤에 왔는데 뭐 동작을, 예를 들어서 watch 같은 단어 같은 경우에도 watch의 뜻이 뭐 손목시계라는 뜻도 있지만 지켜보다라는 뜻도 있죠. 그러면 손목시계가 되느냐, 네, 지켜보다가 되느냐는 어디에서 결정됩니까? 그렇죠. 위치에 의해서 결정되는 거죠. 그러니까 우리는 굴절어인데, 굴절어는 단어의 모습을 보면 얘가 무슨 역할을 한다가 바로 알 수 있습니다. 그렇죠? 뭐뭐 하기, 뭐뭐 하다는 역할이 다른 거죠. 그렇죠? 그러니까 굴절어의 특징은 어순이 자유롭다는 특징이 있죠. 그러니까 우리말은 나는 어제 저녁을 맛있게 먹었어 이래도 되지만, 어제 난 맛있게 저녁 먹었어 이래도 되고요. 자기 그 말의 토막들을 여섯 가지 질문에 대한 대답을 내 마음대로 갖다 놔도 되는 거죠. 그렇죠? 하지만 영어는 그게 아니죠. 위치가 굴절어가 하는 역할을 하고 있습니다. 오케이. 그 다음 계속해서 12가지 시제가 있다고. 12가지 시제를 모두 같은 중요성을 가지고 공부할 필요는 없는데, 잘 쓰이지 않는 시제가 있는데, 뭐, 일단 뭐 시제에 대해서 전반적으로 보고, 제일 중요한 시제가 뭐고, 뭐 이런 것들에 대해서 앞으로 살펴보겠대요. 오케이. 우리는 이렇게 12가지 시제가 없습니다. 제일 많이, 우리말에서 가장 특징적으로 없는 부분이 바로 얘들이 없는 거죠. 그렇죠? 완료라든지 완료 진행 같은 것들은 우리가 억지로 좀 해석을 하는 경우가 있죠. 뭐 I had lived in Korea. 여러분 농담삼아 나는 한국에 살았었었다 이렇게 얘기하죠. 제가 일부러 그렇게 얘기하는 건 우리말엔 그런 표현이 없었기 때문에. 그러니까 I will have lived in Korea는 뭐라고 해야 될까? I will have lived in Korea. 근데 내 개념은 정리가 돼. 일단 일이 없어졌는데. 일이 없어졌어. 저 그 집에 있는 분이 학교에 학교에
예, 알겠습니다. 미래까지 살게 된다. 그러니까 이게 이렇게 되는 거죠. 이런 느낌으로 얘기한 거죠. 이렇게. 그렇죠. 나는 한국에서 과거부터 지금까지 살았는데 앞으로도 살고 있을 거야 이런 얘기 하는 거죠. 그렇습니까? 그렇죠. 그러니까 이걸 억지로 해석하면 나는 한국에서 쭉 살았으며 앞으로도 살 것이다. 뭐 이렇게 할 수밖에 없는 거죠. 우리말에 없죠 이런 것들. 한마디로 표현할 수 있는 게 없죠. 이렇게 간단하게 표현할 수 있는 게 없습니다. 그래서 시제를 무지하게 발달시켰다. 현재 시제에 대해, 현재와 과거에 대해 한꺼번에 배우겠대. 김영은 씨가 있죠. 김연아 김 is an amazing figure skater. 이 글을 쓸 당시의 팩트죠. 그쵸? That she won gold medal at the World Figure Skating Championship in 2009. 이 글을 쓸 시점에 이건 언제 팩트야? 그렇죠. Past fact죠. 그렇기 때문에 무슨 시제? 과거 시제를 썼죠. 그렇습니까? 오케이. 과거 시제의 특징 중에 하나는 어떤 질문에 대한 대답이 보인다? 이거는 뭐랑 내가 비교하려고는 좀 이따가 나중에 배우게 될 완료 시제에서는 특히 과거 완료는 상관없고 과거 완료는 when에 대한 대답이 들어있을 수 있습니다. 하지만 현재 완료는 절대까지는 아니지만 거의 when에 대한 대답과 함께 쓰일 수가 없다라는 차이점이 있죠. 쭉 이건 뭐 페이지 넘겨보면 뭐 나중에 넘겨보면 알겠지만 나중에 과거 시제 vs 현재 완료 시제라는 파트가 있습니다. when에 대한 대답은 단순 과거랑 쓰이면 괜찮지만 완료 시제와는 매우 어색해야 한다. 그러니까 이 문법이 여러분들 시험에 많이 나오게 돼요. 중학교 때도 몇 번 나왔었고요. 그럼 이 문제를 내는 놈들의 의도는 뭡니까? 우리말에 뭐가 없어요? 없죠. 그렇죠? 그러니까 완료 시제 안에 언제, 뭐 10 years ago, yesterday 이런 것들이 들어있는 거에 대해서 어색함을 느끼지 않고 살았는데 그걸 가지고 갑자기 문제를 내니까 어색하게 느끼는 거죠. 자세한 설명하도록 하겠습니다. 현재 시제의 일반적 용법은 뭐 현재 시제란 문장의 동사가 현재형으로 되어 있는 것, 보통은 다음과 같은 상황에 쓰인다. 지속적인 성질이나 상태를 나타낼 때 팩트죠. 팩트. 그래서 Lara has a good sense of humor. Lara는 좋은 유머 감각을 갖고 있다고 그러죠. 됐습니까? 좋은 유머 감각이란 표현 알아들어야겠죠. Good sense of humor. 됐습니까? 그러니까 Lara에 대한 팩트죠. 그 다음에 she is in class 2nd grade 1 그렇죠. 그래서 그녀는 뭐래요? 그렇죠. 그녀는 1학년 2반이다 라고 그녀에 대한 팩트를 얘기하고 있죠. 그러니까 지금 쭉 나눠놨는데요. 뭐 그래봤자 팩트입니다. 팩트. 그 다음에 반복적인 일이나 행동을 나타낼 때 영어로 표현하면 뭡니까? 그렇죠. habit이죠. habit을 얘기하겠죠. habit도 팩트에 속하는 겁니다. 지금 뭐 되게 디테일하게 나눠놨는데 크게 봤을 땐 팩트라고 볼 수 있죠. He watches the 9 o'clock news every night. 그렇죠? 뭐 그래서 반복적으로 이런 느낌인 겁니다. 이런 느낌. 그렇죠? 이런 느낌. 그러니까 뭐 매일 밤마다 9시 뉴스를 시청한다. 뭐 어제 뭐 이틀 전에도 봤고 어제도 봤고 오늘도 봤고 내일도 아마 볼 거고 큰일이 없으면 내일 모레도 볼 거다 이런 얘기죠. 그래서 repeated 되는 repeating action이나 또는 뭐 그런 것들 event나 repeating event나 action을 나타낼 때 이렇게 얘기하고 있고요. 뭐 D도 보겠습니다. My school isn't far, so I walk there. 학교가 멀지 않다는 사실을 얘기하고 있죠. 학교가 멀리 있지 않아. 물론 이게 objective fact야, subjective fact야. 그렇죠, subjective fact이긴 하죠. 그렇죠, subjective 어떤 주관적인, objective 어떤. 그렇죠. Subjective 하면 주관적인 이란 뜻이죠. Objective 하면 객관적인. 이런 객관적이고요. 주관적 팩트이긴 한데 어쨌든 object 팩트는 subjective 팩트든 팩트는 팩트죠. 말하는 사람 누구의 입장에서? speaker의 입장에서죠. 화자의 입장에서 팩트면 이렇게 현재 시제야. So I walk there. 거기 걸어가는 뭘 갖고 있다? habit을 갖고 있다라고 이야기하고 있죠. 네, 그 다음에 뭐 빈도 부사에 대한 얘기입니다. 한마디로 정리하자면 뭐 들어갈 자리? 그렇죠, not 들어갈 자리다. 그렇다면 not이 있다면 어떡할래? not이 있다면 never
예를 들어서 I don't go there 에다가 나는 항상 거기 안 간다고 하면 될까? I never go there. 그렇게 해도 되겠지만 여기다 always를 넣고 싶다고. I don't always go there. I always don't go there 하겠죠. I always don't go there. 자, 얘들 둘이 무지하게 친할 거 아니야. 그렇죠. 이 사이에 못 끼어들겠죠. 얘들 무지하게 둘이 친한데. I always don't go there. 이렇게 하겠죠. I'm not tired에다가 이번에는 I am not tired에다가 usually 넣고 싶어. I'm usually I'm not usually I'm not usually. I'm usually not. I usually am not. I am not usually. I am not. 이건 강조할 때 쓰는 거고, 문장 중간에 넣으려고 그러면. 강조하는 거죠. I'm not usually tired. 하면 되겠죠. 왜냐하면, 얘는 안 되지만, 얘 말고, 그럼 he is not tired 같은 경우에는, 요렇게 축약도 되고, 요렇게 축약도 되죠. 얘들 셋이 무지하게 친하죠. 그러니까 여기 들어가는 거죠. She is not usually tired. 하는 말이고. 그러니까, I'm set there. 그러니까 그다음 그러면 봅시다. Convenience stores are always open 24 hours a day. 뭔 소리 하는 거야? 편의점은 모든 단어 수두룩 빽빽하네요, 여러분들. 편의점은 convenience stores are always open. 항상 열려 있다. How long? How often? 이거 per day죠. 매일마다라는 뜻이죠. Everyday의 뜻이죠. One은 아니라 했습니다, 이럴 때. 하루 24시간 항상 열려 있습니다. 네, 그래서 are not open 할 자리, not 들어갈 자리 들어가 있죠. 그다음 we usually play basketball in PE class. 우리는 보통 농구를 안 되죠. 체육 시간에. We don't play basketball. Don't 자리에 마찬가지 문장부터 들어가 있죠. And do you often skip breakfast? 그러니까 여기에 동사 앞에 들어간단 말이에요. 일반 동사 앞에. Do you often skip breakfast? 넌 자주 아침을 뭐 하니? No, I never skip it. Never. 나 들어갈 자리, I don't skip it 자리에 들어갈 줄. 아, 참, 옆에 거 설명해야 된다, 책이. 그래서 일단 뭐, Lara has a good sense of humor는 유머 감각은 금방 사라지지 않을 어떤 지속적 성질이라고 했는데요. 그냥 Lara에 대한 뭐, 쓸데없는 얘기 하지 말고, Lara에 대한 뭐다? Fact다. 라고 정리하면 되겠고요. 그 다음에, she is in class 2, grade 1. 마찬가지. she의 라라에 대한 팩트란 말이고, 뭐, 현재 1학년 2반인 상태, 뭐, 이런 거 괜히 생각해봤자 머리만 복습해줍니다. 그냥 뭐, 그녀에 대한 사실이야. 이런 거 하면 되겠고요. 그 다음에, 뭐, 그 다음 2번. he watches TV, and the 9 o'clock TV, and news every night이라든지, my school isn't far, so I walk there 같은 경우에. 매일 밤 반복적으로 보는 거죠. 매일 반복적으로 보러 간단 말이죠. 그래서 repeated, 그러니까 habit이라고 했습니다. 이거 쓸데없이 써 있는데 habit이란 말이에요. habit. 그다음에 여기 있는 것도 반복되는 일이 일을 나타내는 현재 시제는 다음과 같은 빈도 부사. 자, 이거는 쭉 얘기했는데 얘도 보이죠? 그렇죠. 중학교 교재에서는 얘잘안 하는데 이제 고등학교 교재에서는 등장합니다. Always, 항상 하는 거죠. 무슨 일이 비가 오나, 눈이 오나, 바람이 오나, 지진이 일어나나, 한다는 거. Usually는, 지진이 일어나면 안 한다는 얘기죠. 맞습니까? 그러니까 일반적으로라는 뜻이고, often, 자주죠, 자주. Sometimes, 여기까지는 어떻다? 긍정적이죠. 그쵸? 가끔씩은 해. 근데 이제부터는, 여기서부터는 어떻다? 내 아래 뭐 있다? 그래서 말했다죠. Rarely, seldom. Rarely, seldom이면 하나 빠졌네요. 뭐가 있나요? 그렇죠. Hardly ever 같은 것들. Hardly. 보통은 hardly ever로 많이 쓰입니다. Hardly라고 알아주셔야 되겠고. Rarely, seldom, hardly 같은 것들. 그럼 never. 절대 안 하는 거죠.
그 다음에 뭐 빈도부사의 위치, 중학교 때 했던 내용입니다. 빈도부사는 일반 동사 앞, 비 동사 주동사 뒤 이러는데요. 뭐 이렇게 알아두셔도 되고, 나 들어갈 위치다라고 알아두셔도 되겠습니다. 그래서 scientific fact에 대한 얘기를 하고, scientific 뭐 어쨌든 fact입니다. Water freezes at 0 degrees Celsius. 이거 나오네요. 그렇죠? degrees Celsius. 이걸 얘기하는 거죠. degree의 뜻이 뭐야? degree 도, 도 각도도 degree 온도도 도. 그러니까 눈금을 보고 눈금 얘들을 보고 뭐라 그런 거야? degree라고 하고 degree가 다른 뜻도 있는데 이런 뜻도 있습니다. 학위. 그러니까 master's degree 한 번에 master's degree. master's degree 박사 학위는 master's degree라고 그러죠. 어쨌든 물이 섭씨 영도에서 온다는 scientific fact죠. 그다음에 the weather changes from day to day. from day to day가 뭐였어요? 그러면 한 다른 표현 everyday 하고 같은 거네요. 그렇죠? everyday the weather changes every day. 그렇죠? scientific fact죠. 날씨가 어제 날씨하고 오늘 날씨가 똑같을 수가 없죠. 하다못해 바람의 속도라든지 바람이 부는 방향이 조금씩 다르죠. snakes are reptiles. 누구는 뭐래요? 그렇죠. scientific fact를 얘기하고 있죠. 그래서 뭐 옆에 쓸데없는 설명, 쓸데없다기보다는 이미 했던 설명이라고. 과학적 scientific fact나 또는 usual fact를 얘기할 때 현재 시제를 씁니다. 자, 이제 B에서 이제 조금 다른 얘기 나온 거요. 이미 했습니다. 현재 시제가 미래의 뜻을 나타내는 경우가 있다. 이미 했습니다. 뭐라고 정리했더라, 그때? 뭐라고 했더라? 그렇죠. 첫 번째는 fixed timetable에 있을 때 얘기죠. 그렇죠. 고정된 시간표상에. 여러분들 이제 고등학교 올라가면 첫날 선생님이 뭘 나눠주시죠. 그렇죠. yearly schedule이라는 거 주시죠. 그렇죠. yearly schedule이 뭐예요? 연간 계획표죠. 연간 계획표. 그렇죠. 그런 걸 보고 fixed timetable라고 그러죠. 그다 네. 그다 그렇죠. 그러니까 뭐 웬만해서는 안 일어나는 거죠. 두 번째는 예외라면서 배웠죠. 예외. 예외라고 할 수도 있고 버르장머리 없이 개들이죠. 그렇죠? 그래서 뭐에 대한 대답과 웬에 대한 대답과 아 웬네 하와이 단가요? 언제 좀 웬에 대한 대답 좀 디테일하게 들어가면 하우롱에 대한 대답이라든지 이런 것도 다 when에 대한 대답이라고 볼수 있지만 어쨌든 일반적으로 언제라는 질문에 대한 대답 속에는 버르장머리 없이 쓰지 말아야 하는 것과 또 하나 더 있었죠. if가 무슨 뜻으로 쓰여 if나 unless가 무슨 뜻일 때 그렇죠. 만약 뭐뭐라면과 만약 뭐뭐 아니라면이라는 무슨절 조건절 조건의 부사절이죠. 조건의 부사절. 그러니까 얘 언제라는 질문에 대한 대답도 부사절이고 조건의 절도 부사절이죠. 부사절에서 두 가지 부사절이죠. 조건의 부사절과 시간의 부사절은 버리장머리 없이 will 쓰지 마라. 그러면 애들이 가끔씩 멍청한 애들이 과거 시제 써놓으면 틀렸다 이런 애들이 있습니다. 과거 시제는 상관없습니다. 미래 시제일 때 현재가 대신한다라고 얘기했죠. 이 구닥다리식 설명입니다. 이 설명은 이걸 옛날에 선생님 시대 때 뭐라 그랬냐? 왕래 발착 동사라고 그래서 왕래 발착 뭐할 왕자 갈 왕자 올래자 출발할 발자 도착할 착자 써서 왕래 발착 동사가 쓰이면 현재 시제가 미래 시제를 대신한다 그랬는데 내용을 봅시다. The concert starts tomorrow at 7 p.m. 콘서트가 내일 7시에 시작한대죠. 그 다음에 Our flight arrives at 인천 에어포트 at 3 p.m. 우리의 뭡니까 이거? 그래서 항공편이 인천 공항에 3시에 도착한다라고 있고요. The train이 어떤 이거 어떤 기차예요 이거? 수원요. 수원행. 수원행 기차죠. Leave soon. 수원행 기차가 곧 출발합니다라고 얘기하고 있죠. 그렇죠? 뭐 어쨌든 여기 왕래 발착이라 그랬으니까 이거 발이죠. 발. 이거 착이고요. 그래서 이게 발이죠. 발. 됐습니까? 뭐 그런데 결국 전부 다 이건 뭐뭐뭐 할수 있는 사실이야. 기차 시간표. 이거 비행기 시간표. 이거 뭐 콘서트 시간표 볼수 있는 다알수 있는 거죠. 그러니까 전부 다 fixed timetable 상에 있는 내용입니다. 됐습니까?
그 다음에 때요. 옆에 시간표 픽스 타임테이블이라는 얘기 나오죠. 확실히 정해져 있는 미래에 있는 현재 시제로 나타내 기도한다라고 그랬어. 미래 시제 쓰면 안 된다는 얘기는 아닙니다. 그러니까 뭐 The concert is going to start tomorrow 이런 거 되겠죠. 근데 간단하게 팩트를 어떤 미래 팩트라고 볼수 있기 때문에 과거 팩트가 아니고 미래 팩트는 현재 시제로 대체할 수 있다. 특히 뭐 go, come, leave, arrived 왕래 발차기 때는 그렇게 쓰는 경우가 많다라고 정리하고 있고요. 그 다음에 2번 때와 조건을 나타낸 문화들에서 이거 볼까요? Ben will like her as soon as he sees her가 뭔 소리야? 그렇죠. As soon as 하면 뭐뭐 하자마자란 뜻이죠. Ben은 그녀를 마음에 들어 할 겁니다. 저 Ben이 그녀를 보자마자. 그래서 이 대답 듣고 싶으면 당연히 뭐라고 물을 테니까. When will Ben like her겠죠. When에 대한 대답이죠. 예, 그러니까 이따구로 절대 하지 말란 말이죠. Ben will like her as soon as he will see her. 그러니까 해석 이렇게 잘못된 문장을 해석을 잘하고 있습니다. Ben은 그녀를 마음에 들어 할 거야. 그가 그녀를 보게 될 때. 어, 틀린 데 어딨지? 이 지랄 하지 말라 그랬습니다. 그러니까 When에 대한 대답이죠. 그 다음에 She will be angry if you are late. 뭔 소리야? 그녀는 화낼 거래죠. 만약 네가 지각을 한다면 말이죠. 맞습니까? 오케이. 그래서 이 대답 듣고 싶어. 뭐라고 물을래? Why? When will she be angry? 하면 되겠죠. 언제 화를 내게 될까? If you are late. 만약 네가 뭐 하게 된다면? 만약 네가 지각하게 된다면? 그러니까 조건도 사실은 뭐처럼 쓸 수가 있다. 조건도 이러한 상황이 발생하는 때라고 볼수 있는 거죠. 그렇죠. 네가 지각하는 상황이 발생하게 됐을 때, 언제 네가 지각하는 상황이 발생하게 됐을 때. 웬에 대한 대답이 조건의 부사들은 사실 어디에 속한다? 때, 시간을 나타내는 분사절에 속하는 겁니다. 새끼죠, 새끼, 고아. 그렇습니까? 그렇기 때문에 얘도 똑같은 문법을 쓴단 말이죠. When, if you will be late. 있다고 써서는 안 된단 말이죠. 그 다음에, I wonder if she will like me. 이건 뭔 소리야? I wonder if she will like me. 그렇죠. 이 대답 듣고 싶어. 뭐라고 부를래? If she will like me 라는 대답 듣고 싶고 뭐라고 물을래? 그렇죠. What do you want? What do you want? 뭐가 궁금하니? 그렇죠? 그럼 직접 물어볼까요? 이거 직접 물어보세요. 그렇죠. 이거 will she like me죠. 이거 will she like me. 뭐 없는 의문문이었어 이거. 그렇죠. 의문사 없는 의문문이 간접 의문문 될 때, if 또는, 그렇죠. whether를 써서 뭐뭐인지 아닌지라, 그렇죠. 명사들이란 말이에요, 명사들. 명사들이기 때문에 비교죠. 그 다음에, do you know when he will be back? 이건 뭔 소리야? Do you know when he will be back? 너는 뭐 하니? 뭐를 하니? 그가 언제 돌아올지라는 것. 그가 돌아올 때가 아닙니다. 그가 언제 돌아올지라는 것을 아니죠. 이거 안만 길어봤자 이시죠. 그렇습니까? When에 대한 대답이 아니고 What에 대한 대답이죠. 그러니까 얘도 뭐 무슨 절이에요 이거. 명사절이고 무슨 의문문 간접의문 아래 위로 이거 if she will like me라든지 when will he be back 직접 물으면 when will he be back이죠. 그가 언제 올까 돌아올까 when will he be back이었죠. when will he be back 직접 의문문이죠. 그렇죠. 그러니까 이렇게 사용됐을 때 간접의문문은 명사절이기 때문에 간접의문문은 명사절이기 때문에 그때는 어우 그러니까 뭐로 if를 뭐로 받아들이지 마라. if나 when 같은 애들을 뭐로 받아들이지 마라. 어떤 신호로 받아들이지 말란 말이에요. if 있으니까 will 있으면 안 되겠네. 이 지랄 하지 말란 말입니다. 됐습니까? 그런 식으로 공부해서 안 된단 말이죠. 그래서 enjoy 뒤에 to가 있어. 무조건 틀린 겁니까?
아니죠. 먹어가기 위하여라는 why에 대한 대답으로 I enjoy swimming to be healthy. 얼마든지 나는 건강해지기 위해서 수영하는 것을 즐깁니다. 얼마든지 할 수가 있죠. 그러니까 무슨 뭐, 뭐면 뭐다. 뭐면 무조건 뭐다. 이런 게 아닙니다. 그렇습니까? 그러니까 뭐 파악하는 능력이 이제 중요하다. 그쵸. 문장을 독해하고 그것이 어떤 역할하고 있는지 우리가 끊어읽기라는 것을 여러분들한테 저는 끊어읽기라고 하는 걸 무지하게 연습시켰습니다. 끊어읽기를 통해서 모든 문법 설명이라든지 모든 읽기 설명의 근간이 끊어읽기죠. 서술형 문제도 다 칼질부터 시작하죠. 전부 다 모든 언어를 익히는 기본은 여섯 가지 질문을 어떤 식으로 사용하느냐, 프랑스어는 어떤 식으로 하느냐, 태국어는 어떻게 하느냐, 프랑스어는, 뭐야, 독일어는 어떻게 하느냐, 이걸 기본으로 다, 모든 언어는 이걸 6항 원칙이라는 걸 통해서 분석할 수 있는데, 우리는 6항 원칙에 대해, 우리는 뭐, 우리말이니까 굳이 설명할 필요 없을 거고, 영어는 뭐 칼질 많이 해봤죠, 그동안. 단어를 넣는 순서가 어떻다라는 거, 그런 것들. 단어 넣는 순서가 바뀌는 거에 대해서도 얼마 전에 했죠. 단어 넣는 순서가 일반적인 위치하고 달라지는 걸 보고 무슨 문이냐고 도치였죠. 그러니까 오케이, 옆에 설명 보겠습니다. 부사절에서는 미래일이라도 현재 시제를 쓴다. 그러니까 S를 뺀다가 아니에요. 아니 잠시만, will을 빼고 끝낸다가 아니에요. 참, will을 빼고 만약에 3인칭 단수 주어면은 동사에다가 S나 ES 써주는 거 잊지 말아야 되는 거죠. 예, 그래서 뭐 그녀를 보는 것은 미래의 일이지만 언제라는 질문에 대한 대답이기 때문에 현재 시제로 써야만 한다. 늦을지도 모르는 일이 언제의 일이지만 미래의 일이란 미래 언제 일은 언제 미래의 일이죠. when에 대한 대답, 조건절도 when에 대한 대답으로 볼수 있다. 그래서 현재 시제 써야 된다. 하지만 if가 무슨 신호로서 if 뒤에 위로만 돼, when 뒤에 위로만 돼 이런 거 아니라 했습니다. 안만 길어봤자 is로 바꿔 쓸수 있는 경우엔 will을 써야 할 상황이 있을 땐 will을 써야 한다. be going to도 써야 할 상황이 있으면 be going to도 써야 된다는 얘기고요. 예, 그래서 지금 했던 이 책의 스타일이 딱 보이죠. 일반적인 거 설명하고요. 그렇죠? 그 다음에 예외적인 거 설명하고 있죠. 그렇습니까? 예, 과거 시제에 대해서 얘기했습니다. 과거 시제. 그래서 과거 시제는 간단히 정리하게 얘기하면 언제 있었던 패스트 팩트에 대해서 얘기한단 말이야. 패스트 팩트에 대해서 얘기한다. 과거의 어떤 사실에 대해서 얘기하고 주로 어떤 질문에 대한 대답과 함께 사용된다. when에 대한 대답. 그 사실이 언제, 또 과거 시점에 언제 있었는지를 밝혀주는 말과 함께 쓰이겠죠. 오케이, 그래서 읽어볼까요? 연하김 began skating at the age of six. 그 다음에 she won the gold medal at the World Figure Skating Championships in 2009. 그 다음에 her performance at the championship was amazing. 됐습니까? 오케이, 그래서 아까 설명했던 내용, 저 김연아가 시작했죠. 몇살 때? 아, 이게 아홉으로 보이나요? 여섯 살 때죠. At the age of six. 여섯 살때 스케이트 타는 것을 시작했다. At the age of six. 뭐에 대한 대답이에요? 그렇죠. When did she begin skating이죠. When did she begin skating? At the age of six. 네, 그 다음에 she won the gold medal. 이 대답 듣고 싶어요. 뭐라고 부를래요? When did she win the gold medal? 그렇죠. 언제 금메달 땄는데? 그에 대한 대답이 전부 다 6살이었을 때 2009년도에 전부 패스트죠. 그 다음에 그 시합에서의 2009년도에 그녀의 저 뭐가 그녀의 연기가 공연이 어땠다? 놀라웠다. 2009년도에 있었던 일이죠. 그렇죠. 전부 웬에 대한 대답과 과거에 어떤 것들을 얘기하고 있습니다. 오케이, 그래서 옆에 설명. AB, 과거의 행동을 얘기하죠. 과거의 행동을 나타내니까 시작하는 중이다. be beginning 이기고 있는 중이다. be winning 뭐할수 있는 동사들. 그렇죠. 진행형 시제 쓸수 있는 거죠. 그렇죠. 그 다음에 얘는 진행형이 안 되니까 무슨 동사, 상태 동사라고 얘기하죠. 그렇습니까?
그런 다음에 여기 이렇게 원 다음에 선생님이 컨트롤 B를 누르겠죠? 그렇죠? 그 다음에 뭐라고 그랬어요? 홈워크랑 쓰겠죠. 여기까지 숙제입니다. 여기가 15쪽까지. 나 미래 시제 가지고 왔습니다. 미래 시제. 아, 일단 여기까지 하고요. 그 다음에 전번에 프린트해서 준 일기 교재 있죠? 일기. 고등학교 때 일기를 한번 맛을 보도록 합시다. 리딩. 쌤. 예? 오늘 또 시계에 뭐가 나왔는지 알아요? 뭐가 나왔는데? 부담벌레 참치 김치 국이 나왔어요. 와우. 특별식이네. 네. 어디 가서도 정상적으로 먹을 수 있는 건 아니에요. 그렇죠. 그 부담벌레 하나 있잖아요. 당장 있잖아요. 그치 대빵한테 가서 어떻게 된 일이냐 물어볼 거 아니야. 누가 보다 무당벌레인데 뭘 하잖아요. 뭐라고? 멸치똥이네 김치라면서. 멸치똥. 멸치똥들이 치는 거야. 와 개빡쳐갖고야 도로원 가서 멸치똥이랑 무당벌레 비교하려고 두 개를 켜놓고 이렇게 보고 있는데 누가 봐도 무당벌레야. 아 근데 이거 없다. 그래서 애들한테 뭐라고 하? 아니 이거 어떻게 된 거예요? 그래서 있잖아 애들끼리 욕하는데 뭐가 나오냐면 파도파도 나오는 게 저번에는 수육하는데 무작 달팽이가 나오고 곤드레 나불배에서 진짜 이건 레전드였어. 너트가 나왔어. 밥에 너트가 나왔어. 지금 뭐 하는 거 같은데? 너트 볶음밥이라 노트밥이라고 들어보셨어요? 중금, 아, 야, 견과류 몸에 좋은 거 좋네. 중금속 요리예요, 중금속 요리. 당신의 심장을 촉촉하게 만들어줘요. 오케이, 그래서 유퍼미즘이죠, 유퍼미즘. 톨테일, 스윙, 히든 카인드니스, 폴링 인 러브에 대해서 보겠습니다. 오케이, 먼저 쭉 늘 하는 거 있죠? 네, 가볼까요? 하세요. 자, 클래스 카드에 있는 단어들을 다 이제 익혀야 됩니다. 늘 얘기하지만 재미로 선생님이 심심해서 날밤 새가면서 만들어 놓는 거 아니에요. 자, 먼저 grammar to know부터 살펴보겠습니다. 여기 뭔 문법이 나오냐 볼까요? 가정법에서 if 절을 대신해서 without이 쓰일 수 있단 말이에요. 만약 뭐가 없다면이겠죠. Without you, I couldn't live가 뭘까? Without you, I couldn't live. 그렇죠. 네가 없다면 나는 살 수 없을 텐데 네가 있기 때문에 나는 살 수가 있다. 맞습니까? Hey, without 뒤에 뭐뭐가 나와서 그 뒤에 뭐 이렇게 나옵니다. Without oxygen, all living things would die out. 뭔 뜻이에요? 누군 뭐 할 텐데 모든 생명체들은 죽어나가 버릴 텐데 죽어날 텐데 이 말이죠. But thanks to oxygen all living things will not die겠죠. 뭐 don't die 해도 되겠고요. Don't die out. Thanks to oxygen, 산소 덕분에 all living things don't die out. 모든 생명체들은 죽어 나가지 않는다. 그래서 without oxygen, if it were not for oxygen, 이렇게 할 수 있단 말이죠. If it were not for oxygen, 뭔 뜻이냐? 만약 산소 덕분이 아니라면이죠. 만약 산소 덕분이 아니라면, 똑같은 표현 이것도 되겠습니다. 만약 산소가 없다면 이렇게 해도 되겠죠? 그렇죠? 만약 산소가 없다면, 뭐가 있다 없다 이거죠. If there were not oxygen 이거하고도 같죠. If there were not oxygen, if there was not oxygen 아니죠. If there were not oxygen, if there weren't oxygen, 산소가 현재 없다면이라 했습니다. 이거 현재 없다면 all living things would die out. 그 다음에 여기에는 would 뒤에 동사 원형이죠. 그렇죠. would, should, could 뒤에 동사 원형이 있는 거 뭐였더라?
과정복 과거죠. 근데 과정복 과거 완료는 형태가 어떻게 됐었더라? Would have PP, should have PP, could have PP, might have PP죠. 여기 보이죠? Would have PP. Without his advice. 그의 충고가 언제 모였더라? 여기를 보고 얘기하는 거죠. 언제 모였더라면, 과거에 없었다면 나는 뭐 했을 텐데? But그의 충고 덕분에 나는 언제 뭐 했다 이런 거 하면 되겠죠. 그의 충고 thanks to his advice, but thanks to his advice, I can succeed. I could succeed. 왜 I can succeed가 아니고 왜 I could succeed예요? 왜 I can succeed? 내가 궁금한 건 I can succeed가 아니고 왜 I could succeed냐고. 그렇죠. 얘기했잖아요. 과정과 과거 완료는 과거에 반대되는 상황이라고. 뭐 succeed 같이 뽁적지근한 단어 불러올 필요 없이 thanks to his advice, I didn't fail 해도 되겠죠. Thanks to his advice. I didn't입니다. I don't가 아니고 I didn't죠. 여기 would have PP이기 때문이죠. 그래서 여기에 if it had not been for 하고 있죠. had plus PP 보이시죠? 과정복 과거 완료니까. If it had not been for his advice. 그의 충고 덕분이 아니었다면 나는 뭐 했을 텐데, 실패했을 텐데, 과거에 그의. 이거 다르게도 할수 있죠. 그의 충고가 언제 뭐 했기 때문에, 과거에 있었기 때문에, 이렇게 해도 되겠죠. 준비됐나요? 어떻게 되죠? If. Yeah. If there hadn't been his advice, 해도 되겠죠. If there hadn't been his advice, 그의 충고가 과거에 없었더라면, if there hadn't been, had plus pp 만족시키고 있죠, 지금. If it, 여기도 이것도 hadn't죠. If it hadn't been for his advice, if there hadn't been his advice, 그의 충고가 과거에 없었더라면, 여기 had plus pp는 원래는 대과거인데, 여기서는 대과거가 아니고 과거에 반대되는 걸 얘기한다 했죠. If there hadn't been his advice, if가 있기 때문에 한 단계씩 현재로 끌려올라가고 있죠. 과거인데 현재 얘기하는 거죠. 이거 과거인데 현재 반대되는 거. 왜? 여기에 would가 있는 가정법 과거이기 때문에. would 동사원 여기 있는 가정법 과거이기 때문에. 이번에는 if it hadn't not been, 대과거인데 이것 때문에 would have 했기 때문에 아 이거 가정법 과거 완료니까 이거 사실 언제든 형태는 대과거지만. 언제 반대되는 얘기하다? 과거에 반대되는 걸 얘기한다. 그러니까 because there was his advice 할 수도 있겠죠. Because there was 이 부분 대신에 because there was his advice. 그의 충고가 과거에 있었기 때문에 I could succeed. I didn't fail. 위에 것도 because there is oxygen 이것도 but 뒤에 문장으로서 but there is oxygen. All living things will not die out. 그러니까 그래서 가정법이 이런 식으로 나온단 말이죠. 자, 그럼 궁금한 것들 조사해야 될 것들 보겠습니다. Americans usually say restroom for toilet. They also use plain instead of ugly. Ugly face 말고 plain face. 플레인의 뜻이 뭔지 모르면 조사해보세요. 혹시 모르면 플레인 요구르트. 아, 플랜트? 예, why? 묻죠. 왜 그따구 짓을 하지? They do it. They do it. 대동사죠. They do it. 이건 뭐 대동사 쓸 수밖에 없죠. 이게 대동사 없다면 어떻게 할 뻔했으니까. They say restroom for toilet. They also use plain instead of ugly. 이렇게 할 뻔했죠. 대동사야 고마워. To soften. 자, soften이 뭡니까, soften? 아, 그럼 soft는 뭐 할래? 헤이, soften 모르면 찾아오세요, 문님들아.
그러니까 소프트는 차가우고 부정사고 오케이, 소프트는 동사입니다. 이건 투 부정사겠죠. 투 부정사 무슨 용법인지. They do it to soften or hide an unpleasant truth or to avoid hurting some feelings. Unpleasant가 뭐야? Unpleasant. 불쾌한. 그 다음에 이 avoid가 뭐야? Avoid. 피하다. 그럼 이 hurting, hurting은 동명사인지 현재 분사인지. 동안호. 그렇죠? 그럼 얘 to hurt로 바꿔 쓸 수 있는지 아닌지 궁금해 죽겠습니다. 그렇습니까? Some feelings. This style of speech is called euphemism. Euphemism이 뭐예요? 완곡어법이래. 완곡어법이 뭔데? 말을 해도 그렇습니까? Okay. Euphemisms are used in various situations. Various는 D로 시작하는 같은 말이 있죠. Various의 D로 시작하는 같은 말이 뭔지. 그 다음에 동사형 조사해보세요. 동사형. 동사형. 동사형 조사해보세요. 인 스쿨즈 티처스 리퍼 투 레스 인텔리전트 스튜던츠 애즈 인텔렉츄얼리 챌린지드 오어 애즈 해빙 스페셜 러닝 니즈. 여기서는 뭐가 궁금하냐? refer to A as B가 뭔지 궁금합니다. refer to A as B. 그러니까 refer to A as B는 C로 시작하는 뭐 A B로 바꿔 쓸 수 있죠. refer to A as B는 A B 하고 같은 표현이죠. 여러분들 이미 배운 건 이런 형태죠. 아. refer to A as B를 찾으면 아 이게 뭐구나. 오케이. 네. In school, teachers refer to less intelligent students. Less intelligent가 뭐야? 오케이. Less smart하고 같죠? Less 뒤에 원급은 비교급이죠? 그렇죠. Less smart가 뭐예요? Less smart. 덜 똑똑한 말이죠. So we got less smart students as intellectually challenged. Challenge가 뭐야? Challenge. 명사로선 그런데 이 꼬라지가 된다는 얘기는 Challenge 도전하다죠. 그렇죠. 몇 번째 해석인지 궁금해 죽겠네요. Challenge. 그 다음에 or as having special learning needs. 그러니까 at funerals. Funeral이 뭐였더라? 또 모르죠. 조사해보시고요. People don't want to upset the family or friends of the person who died. So they say that the person passed away rather than died. Okay. So 대신 쓸 수 있는 거 많죠? 그래서 so 대신 쓸 수 있는 거. 원래 여기는 so를 쓰지 않습니다. 일반적으로 영어에서는. so는 접속사기 때문에. 그쵸? 근데 여기 지금 so 앞에 마침표 있죠? 여기는 원래 뭘 써야 돼? 접속사가 아닌 접속부사 써야 되죠. 아, 접속부사 뭐가 있는지. Okay, they say that the person passed away. 그 다음에 이거 rather than에서 뭐가 궁금하겠어요? A rather than B가 궁금하겠죠. A rather than B인지 A rather than B인지. 그쵸? At the hospital, doctors use expressions such as a private part or down there for sex organs. 그러니까 expression이 뭔데? 몰라요? private이 뭔데? 개인적인. 오케이, 반대말 궁금합니다. private의 반의어가 뭔지. private part or down there for sex organs. 섹스 오르간 우리 뭐라고 불러요? 그쵸? 고추. 됐습니까? 그 다음에 at a party a person who has had too much alcohol might be described as tired and emotional rather than drunk. Hey, you has had 왜 궁금할까? Okay, 그 다음에 might be described 뭐 있는 모두 이거 Describe가 뭐예요? Describe. Describe 몰라요? 고사해 오시고요.
Describe. 구독하다. 아. 맞습니다. 그 뜻도 있습니다. 근데 여기서는 그 뜻이 아니죠. 아, 예, 네, 좋은 얘기. Describe. 구독하다 말고 딴 뜻이죠. As a tired and emotional rather than. 뭐 A rather than B 또 보이네요. While these euphemisms might seem silly, they can be useful in protecting people's feelings. While 뜻이 많죠? 그렇죠. 여기서 뭔 뜻인지 궁금해 죽겠습니다. While these euphemisms might seem silly, 그 다음 seem 대신 쓸 수 있는 거 있죠? L로 시작하는 거 뭔지 궁금해 죽겠습니다. 그러니까, 예. L로 시작하는 같은 말이 뭐냐. They can be useful in protecting 동명사인지 현재분사인지 궁금합니다. Protect people's feelings without them. them 뭐 대신 왔는지 맞습니까? them이 뭐 대신 왔는지 궁금합니다. Without what? Without them. Our culture would be more honest but much rougher. 이러고 있죠. Our culture would be 자, 아 이거 얘기 안 했네. 이거 얘기해야 되겠죠. Without them을 어떻게 같은 표현 뭐가 가능한지. Without them, our culture would be more honest but much rougher. Okay. 이거 much의 뜻이 궁금하고요. 그 다음에 바꿔 쓸 수 있는 거 뭐가 있는지 궁금합니다. Rougher. Rough가 뭔데? Rough. 그럼 rough은 더 거친 됐습니까? 네. 오케이. 네. 여기서 시험 치시고요. 그다음에 관련 문제 이거의 주제 The danger of telling unpleasant truth. Languages that use euphemisms very often. Reasons why euphemisms are used less these days. The meaning of euphemism and some examples. Euphemisms that are common in various cultures. 뭐 궁금한 건 모르는 거 있으면 단어만 찾으면 되겠고요. 특별히 어려운 건 없네요. Euphemism is disabled physically challenged. Okay. Disabled 모르면 찾아오세요. Disabled의 반대말도 궁금하고요. Disabled의 반대말이 뭔지 궁금해 죽겠습니다. 알겠습니다. 아, disabled 반이요. 무슨 뜻인지 각각 무슨 뜻인지. Physically challenged, fire someone, let someone go. Fire가 뭔 뜻인지 궁금해 죽겠습니다. Blame, criticize, fat, overweight, dead, rest in peace, resting in peace. Okay. His real name is Robert, but his friends, imagine Rob. 그다음에 he used to, 왠지 알죠? 그렇죠? The monkey hammer is used to 이거 옛날에 여러분들 선배들 이런 거 막 시켰어. 이거 다 해석해 봐 이런 거. 맞습니다. 이렇게 컨트롤 C 한 다음에 내가 뭐 열면 될까? 컨트롤 V. 뭐에 뭐 열어서 컨트롤 V 할까? 아, 아니네. 이거 아니야? 하고 싶은데 왠지. 하지 말까? 그럼 지금 해. 잠깐. The monkey hammer is used to wiring up the nut. Ohms are used to measure electrical resistance. Men in rural areas used to kiss a woman's hand. I'm not used to a school like this. The man is used to material comfort. 그다음에 you used to embarrass me all the time. 뭐 이 중에 뭐 하나만 몇 개라도 좀 해석 좀 해주세요. 와우, 그렇죠, 맞죠. 또 고일 수준이죠. 저항.
꿈은 꿈은 그거 전기 저항을 사용된다. 측정하기 위해 사용된다. 측정하기 위해. 꿈은 사용된다. Electric resistance를 measure하기 측정하기 위해서. 아, 그 꿈이 그 오메가 그거였어요. 예. 3옴, 4옴. 저항을 알려줘. 와, 저 꿈이 사람 이름이 아니었구나. 루로 시골. 아, 시골에 사는 여자 손에 귀사랑을 했습니다. 그렇죠. 시골에 사는 시골에 있는 시골 지역에 있는 남자들은 여자의 손에 키스하고 했었는데 요즘은 안 한다. 그렇죠. 어느 시골이야. 네, 그다음 이거는 I'm not used to a school like this. 단어는 다시 이 학교에 있는 것이 익숙하지 않다. 나는 이런 학교에 익숙하지가 않다. 그렇죠? 여러분들 좀 이따가 할 얘기죠. 그다음 이건 내가 한 학교가 아니야. 매트리얼 물질 물질적 표현 위안거리 직접 위안거리에 익숙하다. 그렇죠. 그 남자는 물질적 위안에 익숙하다. 돈 주면 좋아한단 말이죠. 맞습니까? 오케이. 그 다음 시키면 한다. You used to embarrass me. You used to embarrass me all the time. 뭘까? 당황하게 하다. 그런 말이가 항상 당황하게 했었다. 맞습니까? 여기에 모르는 단어도 이렇게 말하면 안 되겠습니다 이제. 맞습니까? 아무것도 몰라요. 오케이. 중성교실의 좋은 노래.